ดี๋ยว ฝันแต่อยากมา ฝันว่าไงก่อน ฝันเห็นแต่องค์ปู่เลยสิไปเบิ่งเลขนำเพิ่น บัดเทื่อถืกลอตเตอรี่มื้ออื่นจังเด้ บัดเทื่อ บ้านไหนเนาะ บ้านสันติสุข ไกลปะครับจากนี่ เอ้า อันฝันเห็นแต่อันองค์ปู่เฮาแหม เบิดคืนหนึ่ง ฝันว่าจังไดครับ อันฝันว่าเห็นเพิ่นนี่แหละ เห็นเพิ่นลอยอยู่ ลอยบ่ครับ จ้ะ ลอยเทิงฟ้าบ่ หรือลอย อันลอยอยู่กลางๆ โอ้ ลอยไปจังว่าสิมาขอโชคนำเพิ่น บัดเทื่อถืกลอตเตอรี่มื้ออื่น ครับ เดี๋ยวไปไหว้เพิ่น ไปไหว้เพิ่นเนาะ เว้าแล้วตื้นตันใจเด้ บ่แม่นเว้าเอาเด้ อีหลีเด้ แม่ละฝันเห็นแต่ปู่อันองค์อันจำลองเฮานี่แหม ครับ ฝันเห็น ปู่ปาริจิต เออ นี่ล่ะ ครับ เลยว่า ขอบคุณหลายๆครับ จังใดก็ต้องมา สิมาเบิ่งเอาเลข เพิ่นต้องให้ ครับ เพิ่นต้องให้ล่ะ ขอให้สมหวังเด้อ จ้า สาธุ สมอยากมานะ สมอยากมา สมฝันเห็น เพิ่นก็สิบ่ให้แน่บ่เนาะ ให้อยู่ครับผม ได้หลายคนเลยดิ เพิ่นสิบ่ให้แน่บ่ ซั่นเด้อ ว่ามื้อนี้ว่าแม่นสิมีลอตเตอรี่มาขาย แม่เลยว่าสิซื้อ มีมา นี่ เดี๋ยวมา เดี๋ยวก็มา เดี๋ยวก็มา มาซุมื้อ เสี่ยง เดี๋ยว เสี่ยงดวงมั้งครับ เดี๋ยวสิซื้อลอตเตอรี่ว่าซั่นดอกว่า ครับผม แต่ว่าซื้อตัวใดบ่ทันบอกเด้ บ่บอก บ่บอก บ่ทันบอก มันสิเคลื่อน มันสิเคลื่อน คันเห็นคือมื้อนั้นมานั่น เห็นอยู่อันเอิกปู่นั่น ก็บ่ทันได้ชัดเด้ว่ามาเบิ่งมื้อนี้สิชัดบ่ คันมันชัดก็สิเอาเต็มๆเลยล่ะ สิไปยืมเงินดอกพุ้นละซื้อ ก่อน หวัดดีจ้า ครับ ได้หยังมาฝากเนาะมื้อนี้ หลายอย่างได้ หลายอย่างอยู่เด้ลุง เทิงส้ม เทิงบ่ส้ม ผักแป้นนั่น เอามา เดี๋ยวก็สิมาเรื่อยๆ ติดตามลุงตั้งแต่อยู่กกอกพุ้นเด้ จ้า บ่แม่นผู้ใดว่าบ้าก็บ้า ว่าเด้ แต่ว่าบ่ได้บ้าเด้ ศรัทธา บ่แม่นบ้า แม่นเฮาศรัทธา ผู้ใดว่าบ้า เออ ให้บ้าไปโลดเนาะแม่ จ้า เฮาบ่บ้า จ้า เฮาศรัทธา จ้า ลูกหลานนี่ก็ลูกไผก็ยามมื้อใดไปก็มา ลูกไผก็ได้ แม่ก้อมก็ไปมื้อใดเอิ้นเด้อ ก็เอิ้นกันมา กับแม่ก้อมก็ได้ อันพวกนี้เกษียณงาน เป็นคนเกษียณงานแล้วก็เลยมา ครับผม สิไปขอพรนำปู่ก่อน จ้า ครับผม มื้ออื่นสาธุได้ถืกเลยสิมา มื้ออื่นเหรอตัวนี้เนาะ มื้ออื่น มื้ออื่นนี่แล้ว มื้อตัดสิน มื้อตัดสิน ว่าไผสิเป็นปู่เป็นจ้า มื้ออื่นนี่แล้ว มื้ออื่นนี่แหละ จังว่ามื้อคืนน่ะนอนก็ฝันเห็นแต่ปู่ลอยองลององลองอยู่ ฝันเห็นเพิ่น จังว่าห่วย ตกบ่ตกก็ไปเด้อมื้อนี้ ว่าสวยมาละแดดออก มาแล้ว เอาให้ได้เด้อแม่ จ้า ตื่นขึ้นก็หานั่นหานี่มาฝาก แม่อยู่นาพุ้นบ่ อยู่เฮือน แต่ว่าอยู่เฮือนนั่นมีเบิดทุกอย่าง โอ้โห บักนาว บักพริก บักเขือ ผักไส่ ผักแป้น ผักสะระแหน่ ผักหอมป้อม ผักหยังมีเบิด บักพริกมีหลายบ่ บักพริกมันหยุบ เหรอ จ้า โอ้ย วังหนึ่งหั่นมันก็แดงสิ้นลิ้นแล้ว คันมันบ่หยุบก็เก็บมาแล้ว เป็นยามมันบ่ครับ จ้า แต่กี้เฮ็ดขาย เดี๋ยวนี้เฮ็ดแจก ผู้ใดบ่มีแจก ครับผม พุ้นละให้กล้วยเบิดจังสิเอามาอีก จ้า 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 ครับผม เดี๋ยวไปไหว้ ไปก่อนนะคะ ไปไหว้ปู่นะครับ บัดนี้ จ้า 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 สวัสดีจ้า ครับ สวัสดีจ้า มื้อเช้าย่างบ่ได้เด้ เอ้า ว่าสิมาล่ะ จังว่าถกขาได้แน่ ขาเพียงนี้ถกบ่ออกเด้ ห่วย ปู่บ่อยากให้ไป บอกว่า ให้ได้ถกขาออกเด้อ บ้านนี้ย่างได้เลยบ่ครับอันนี้ อันย่างได้อยู่หั่น อันมื้อเช้ามันได้ลากไปจังซี่แม่ขานี่ ครับผม มันได้ลาก บัดนี้มันถกได้แน่ แต่ว่าบ่กล้าไต่ดอก ย้าน ย่าง โอ้ย ผมยังย่างอ้อมเอา สะพานมิตรภาพไทยเฮานี่บ่อันนั้นเด้ บ่ไต่ มันสิตกสิอ้อมไปสิ ครับ มื้อเช้าขาเพียงนี้สิได้เฮ็ดจังซี่นะนี่ สิได้แก่ไปจังซี่นะ ห่วยปู่เอ้ย ให้ลูกหลานได้ไปเด้อว่า ได้ถกขาออกแน่เหรอ อย่าไปไต่เด้อ นี่ครับ FC เพิ่นก็จะไปไหว้นะครับ องค์ปู่ปาริจิตนะครับ จำลองนะครับ เมื่อคืนนี้ก็ฝันนะครับ ฝันเห็นองค์ปู่นะครับ ลอย เหมือนลอยอยู่นะครับ กลางอากาศนะครับ ลอยเหนือพื้นนะครับ เล่าจากคุณยายนะครับ เล่าให้ฟังนะครับ เดี๋ยวสักครู่นะครับ จะมีรำ จ้า จ้า แม่นอยู่ ตัวจริงหล่อกว่า คุยไว้ก่อน เอาอัน อ๋อ จะ คุณแม่น่ะคือบ่เห็นมา บ่เพิ่นมาแล้วบ่ โอ้ เห็นเพิ่นขึ้นบ้านใหม่ ครับ เดี๋ยวเขาเดินอยู่นี่แหละ เดี๋ยวเขาก็ลงมา โอ้ เพิ่น นางนั่นค่ะ ฟ้อนงาม อ๋อ น้องพลอยครับ น้องพลอย ไปของเราก็ได้นะ ไปนั่งรถ เออ เฮามา มาอยู่ใช่ไหม ไปมานั่งที่ก่อนค่ะ เดี๋ยวในร่มก่อนก็ได้ครับ เห็นแต่เพิ่นฟ้อน นี่ครับ น้องพลอยมาแล้ว น้องพลอยรอเตรียมที่จะรำนะครับ เดี๋ยวสักครู่นะครับ ตอนนี้กำลังจัดเตรียมของนะครับ ที่จะไปไหว้นะครับ แล้วก็เปิดตัวนะครับ สินค้าใหม่นะครับ นั่นนะครับ อยู่ทางนู้นนะครับเนาะ ก็ขนลุกเลยนะครับ ในฝันนะครับของคุณยายนะครับ ที่เล่าให้ฟังเมื่อสักครู่นะครับ ก็ฝันเห็นองค์ปู่นะครับ องค์ปู่ปาริจิตนะครับ องค์จำลองนี่แหละครับ ก็เลยตั้งใจมานะครับ ตั้งใจมา เมื่อเช้าบอกว่าเดินไม่คล่องนะครับ แทบจะเดินไม่ได้นะครับ ก็เลยอธิษฐานว่า ปู่ อยากจะมาเนี่ย ให้มาไหม ก็เลยพอเดินได้บ้างนะครับ ฟังจากปากคุณยายเนาะ ประมาณนี้นะครับ เพื่อนเล่ามานะครับ ตอนนี้ฟ้าฝนเป็นใจนะครับ นี่ดูอากาศนะครับ ปลอดโปร่งนะครับ อากาศตอนนี้นะครับ เมื่อเช้านี้ครับมานะครับ โอ้โห มืดตึ๊บมาเหมือนฝนจะตกนะครับ แต่ว่าสายๆ มาเนี่ย เพิ่งเริ่มตั้งนะครับ ตั้งผลิตภัณฑ์นะครับ ของลุงพลป้าแตนนะครับ ผลิตภัณฑ์ใหม่นะครับ รู้สึกได้เลยว่าแดดเริ่มออกนะครับ ท้องฟ้าเริ่มเปิดนะครับ เริ่มเหงื่อตกแล้ว นู่นครับ คุณยายก็นั่งหลบในร่มก่อนนะครับ เดี๋ยวรอดูรำด้วยนะครับ โอเคครับ คลิปนี้ก็จบไปเพียงเท่านี้นะครับ ฝากไว้ด้วยนะครับ ผลิตภัณฑ์ดีๆ นะครับ TP Skin นะครับ แล้วก็ TP Coffee นะครับ สวัสดีครับ